안녕하세요. 하이당 네이버 지식인 상담의 한진규입니다. 코를 골 때 소음만 나는 단순 코골이라면 옆으로 누워서 주무시면 도움이 됩니다. 정면을 보고 누우면 혀가 뒤로 밀리면서 숨길이 막히고 코고는 증상이 더 심해질 수가 있습니다. 모로 옆으로 눕거나 엎드려 자면 혀가 바깥으로 빠져나오면서 코골이 증상이 줄어들게 됩니다. 또 적정 몸무게가 아닌 비만이라면 다이어트도 도움이 되겠습니다. 그러나 코골이에 수면무호흡증이 동반된 경우에는 시중에 있는 코골이 방지 기구를 잘못 사용하시면 위험에 빠질 수가 있습니다. 수면무호흡증을 동반한 코골이라면 반드시 빨리 치료해야 합니다. 수면당 검사를 해야만 본인의 코골이가 수면무호흡을 동반한 건지 아닌 건지 정확하게 알 수 있기 때문에 수면무호흡증이 동반된 코골이가 의심이 된다면 수면당 검사를 빨리 받아보시는 것이 좋을 듯 합니다.